이게 여반증. 이게 보면 이렇게 나온 게 이렇게 당기는 자체가 들어가죠. 쭉 당기고 있어요. 이렇게. 당기면서 여기에다 컨택이라는 거 이렇게 잡아서. 그래서 하고 들어가죠. 이렇게 하고서 계속 당기고 있어야 돼요. 오랫동안. 그리고 테이핑을 이렇게 붙이고 이렇게 붙여요. 근데 이제 이게 발가락이 이렇게 좁아져서 올라간 사람들은 테이핑을 여기다 벌어서 이쪽으로 약간 당겨서 여기다 붙이시면 벌어진 상태에서 그리고 좋아요.